자 형님들 구독해주세 닭다리 닭다리 먹어보자 맛있네 이게 껍데기 안에 있어 베이커 다시 싸우겠어요? 나 토끼야 토끼 밥을 안 먹어갖고 치킨에 또 뭐가 빠지면 이상하지 다 먹을 수 있으려나 모르겠다 자 날개 날개는 여기다 찍어 먹을게 날개는 이렇게 한입에 넣어갖고 뼈러드기를 빼야 돼 뼈러드기를 빼야되 뼈러드기 빼야되 뼈러드기 뼈러드기 동네 치킨이야 치킨집 이름 뭐지 오븐치킨 오븐치킨집 오븐치킨 오븐에 구운다 맛있다 맛있다 원래 먹을 때 음미하면서 먹어야 돼 다 컵디 다 컵디 잘 먹어야 돼 맛있다 혼자 먹어서 미안해. 나 근데 미안한데 첫 끼야 얘들아. 땡바람 밥 먹었냐? 껍질을 빠삭빠삭하다. 음 아 맛있다. 아 맛있다. 아 내가 배고프긴 배고팠나 보다. 진짜. 뭐 허겁지 거 먹네. 자 이거는 이렇게 손으로 뼈를 갈라내서 살코기만 다 빼갖고 살코기만 빼갖고 아 맛있다. 닭이랑 키싸는 같아 얘들아. 닭이랑 키싸는 같아 얘들아. 배부르다 내가 양이 적어 형들 옛날에 많이 먹었는데 요즘에 양이 적어졌어 요즘에 진짜 양이 적어졌어 옛날에 진짜 이거 두 마리 세 마리 먹었는데 나이가 들긴 들었나 보다 진짜 흑냥님 어서오세요 반갑습니다 어서오세요 목뼈 목뼈 목뼈는 먹을 게 없어 난 퍽퍽살 별로 안 좋더라 나는 퍽퍽살은 별로 안 좋아 이거 치킨 흠 그 5분의 분당 우와 살봐봐 우와 잘 껍데기 근데 부드럽다 나는 퍽퍽살이 별로더라 어 콩쇠야 너 나랑 치킨 먹어야겠다 난 퍽퍽살 별로 안 좋아거든 근데 부드럽네 부드럽네 부드러워 부드러우니까 먹으면 안 해 나 게짓댓게님 한겨 고맙습니다 감사합니다 팬가님 고마워요 와 다 못먹겠다 이거 배불러 많이 남았어 반게짓댓게님 한개 두개 감사드리고요 고맙습니다 다 못먹을 것 같은데 양이 줄었어 역시 약구님 일꾼님 한개 고마워요 두개 고마워요 팬가님 고맙습니다 깨끗댓게님 한개 고마워요 치킨 체스 시켰대 왜? 왜? ㅇㅁㅁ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 ㅁ5 왱감바다 해달라고? 아 배불러 와 이거 맛있겠다 나 이런살 좋아 이렇게 돼있는살 뼈랑 붙어있는살 이런살이 부드러워 이런살이 와 부드럽다 이런살이 있다 인민이 나갔어? 인민아 근데 너 왜이렇게 자주 지냐 나는 날개랑 다리 그리고 부드러운살 좋아해 와우 껍데기 짱 좋아 맛있쩡 다 못먹을 것 같아 이건 너무 많다 향이 enen 너무 양이 많아 너무 양이 많아 영 smiling 비밀 셋 셋 셋 둘 셋 셋 셋 셋 셋 배불러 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 또 껍데기 배불러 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 하나, 셋 폭발살만 남았어요 내가 폭발살불 안좋아하거든 첫 번째는 둘째는 셋 셋 다음 영상에서 만나요.